มาตัดผักกับธันวาจ้ะ สวัสดีท่านผู้ชมบ่ ลูก สวัสดีครับ เอาตัดเลย ผักคะน้าพี่น้อง นี่ ดอกงามแฮง นี่ ตัวใดวะ เอาเลย เอาตัดเถิงบ่ล่ะลูก เบิ่งแม่สิยื้อตัดเองมา อ้ายตัดบ่ถึงดอก ธันวาตัดบ่ถึงดอก ตัดให้มันแตกใหม่ เอาวางจ่อกันแล้วก็เข้ามาเอายาก แล้วก็มาเอาเลย เอายาก จับเอาเลย มันกินก่อนกำลังแตกขึ้นใหม่ เก็บผักบุ้งไปผัดใส่น้ำก่อน ผักบุ้งยอดหนึ่ง นี่ตัวนี้แม่ เออ เก็บเลย อ้าว เรียบร้อย นี่ สิผัด ใส่ข้าวผัด ผัดหมูให้หลานกินไปโรงเรียนพี่น้อง ไปล้างออกดีๆ เดี๋ยวไปผัดต่อจ้ะ ผัดคะน้าหมูสดจ้ะพี่น้อง บ่มีหมูกรอบ ใส่หมูสดๆ เลยจ้ะ เฮ็ดง่ายๆ ใส่ซอสฝาเขียว น้ำมันหอย พี่น้อง น้ำตาล น้ำปลา ใส่พริกจักหน่อย แล้วก็มะเขือเทศนำ พอให้มีสีสันจ้ะ แล้วก็ผักคะน้าน้อยเฮานี่แหละพี่น้อง ผัดใส่ เฮ็ดกับข้าวเช้าให้หลานกินไปโรงเรียนจ้ะพี่น้อง เมนูง่ายๆ น้องธันวาหอม หอม หอม แอ่วกินข้าว แม่นบ่ธันวา แม่นครับ แม่นอยู่ครับ ถ้าแม่เฮ็ดหยังหอมๆ แล้วเพิ่นแอ่วกินโลดพี่น้อง เฮ็ดบ่ทันใจ เฮ็ดบ่แล้วง่าย เสร็จเรียบร้อยจ้ะพี่น้อง ตักข้าวให้หลานกิน ไปโรงเรียนตอนเช้าจ้ะ ปิดเทอมแล้วล่ะพี่น้อง กินมื้อนี้ก็ กินข้าวแล้วก็ไปโรงเรียน มื้อนี้ก็ไปมื้อสุดท้ายจ้ะ เรียบร้อย คลิปหน้าพ้อกันใหม่พี่น้อง สวัสดีจ้า